వెల్కమ్ టు లక్ష్మీస్ కిచెన్. ఈరోజు మనం చేసుకోబోయే రెసిపీ పులిహోర. ఈ పులిహోరని గుడిలో పెట్టే ప్రసాదం టేస్ట్ వచ్చేటట్టుగా ఇంట్లోనే ఎలా ప్రిపేర్ చేసుకోవాలో ఇవాల్టి వీడియోలో తెలుసుకుందాం. పులిహోర తయారీకి ముందుగా ఒక బౌల్ తీసుకొని ఒక గ్లాస్ బియ్యాన్ని యాడ్ చేసుకోవాలి. దీనిలో తగినంత వాటర్ని కూడా యాడ్ చేసుకొని బియ్యాన్ని శుభ్రపరచుకోవాలి. ఇలా శుభ్రపరచుకున్న బియ్యాన్ని కుక్కర్లోకి యాడ్ చేసుకొని మనం ఏ గ్లాస్తో అయితే బియ్యాన్ని తీసుకున్నామో అదే గ్లాస్తో 2 గ్లాసుల వాటర్ని యాడ్ చేసుకొని 3 విజిల్స్ వచ్చేంత వరకు రైస్ని ఉడికించుకుందాం. ఇప్పుడు ఒక బౌల్ తీసుకొని 100 గ్రాముల చింతపండు, కొద్దిగా వాటర్ని యాడ్ చేసుకొని పక్కన పెట్టుకుందాం. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని 2 స్పూన్ల ఆవాలు, 2 ఇంచుల అల్లం ముక్క, 4 ఎండుమిర్చిని కూడా యాడ్ చేసుకొని ఆవాలు చేదు రాకుండా కొద్దిగా సాల్ట్ని కూడా యాడ్ చేసుకొని మిక్సీ పట్టుకుందాం. ఇలా మిక్సీ పట్టుకున్న ఆవపిండిని పక్కన పెట్టుకుందాం. ఇప్పుడు 3 విజిల్స్ తర్వాత కుక్కర్ మూత తీసి చూసినట్టయితే మనకి రైస్ బాగా ఉడికింది. రైస్ వేడిగా ఉన్నప్పుడే ఒక బౌల్లోకి తీసుకొని 1 స్పూన్ పసుపు, రుచికి సరిపడా సాల్ట్, 2 నుండి 3 పచ్చిమిర్చి చీలికలు, కొద్దిగా కరివేపాకును కూడా యాడ్ చేసుకొని బాగా కలుపుకుందాం. ఇలా కలుపుకున్న తర్వాత 2 నుండి 3 స్పూన్ల పప్పు నూనెను యాడ్ చేసుకొని ఒకసారి బాగా కలుపుకుందాం. పులిహోరలో పప్పు నూనెను యాడ్ చేసుకోవడం వల్ల పులిహోర మంచి టేస్ట్ వస్తుంది. ఇలా కలుపుకున్న తర్వాత స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని కొద్దిగా పప్పు నూనెని యాడ్ చేసుకుందాం. నూనె వేడెక్కిన తర్వాత 1 స్పూన్ ఆవాలు చిటపటలాడిన తర్వాత 1 స్పూన్ ఇంగువ, ఎండుమిర్చి, కరివేపాకు, చింతపండు రసాన్ని కూడా యాడ్ చేసుకొని బాగా కలుపుకుందాం. ఇలా చింతపండు గుజ్జు ఉడుకుతుండగా మనం ముందుగానే గ్రైండ్ చేసి పెట్టుకున్న ఆవపిండిని యాడ్ చేసుకొని బాగా కలుపుకుందాం. ఇప్పుడు దీనిలో బెల్లాన్ని కూడా యాడ్ చేసుకొని లో ఫ్లేమ్ మీద చింతపండు గుజ్జు దగ్గర పడేంత వరకు కలుపుకోవాలి. ఇలా చింతపండు రసంలో బెల్లాన్ని యాడ్ చేసుకోవడం వల్ల పులిహోర మంచి టేస్ట్ వస్తుంది. ఇలా దగ్గర పడిన తర్వాత మనం పక్కన పెట్టుకున్న రైస్లో యాడ్ చేసుకొని బాగా కలుపుకుందాం. ఇలా చింతపండు గుజ్జు అన్నంలో కలిసేటట్టుగా కలుపుకున్న తర్వాత పోపుని రెడీ చేసుకుందాం. దీనికోసం స్టవ్ ఆన్ చేసుకొని ప్యాన్ పెట్టుకొని ఆయిల్ని యాడ్ చేసుకోవాలి. ఆయిల్ వేడెక్కిన తర్వాత 1 స్పూన్ పచ్చిశనగపప్పు, 1 స్పూన్ సాయి మినప్పప్పు, కొద్దిగా జీడిపప్పు, కొద్దిగా వేరుశనగ గుళ్ళను కూడా యాడ్ చేసుకొని బాగా ఫ్రై చేసుకుందాం. ఇలా పోపు బాగా ఫ్రై అయిన తర్వాత పులిహోరలో యాడ్ చేసుకొని బాగా కలుపుకుందాం. ఇలా కలుపుకున్న తర్వాత సర్వింగ్ బౌల్లోకి తీసుకొని సర్వ్ చేసుకుంటే కమ్మని పులిహోర రెడీ. ఈ రెసిపీ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరిన్ని టేస్టీ రెసిపీల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.